އައްސަލާމު ޢަލައިކުމް. ކޮންމެ އަހަރެއްގެ ޖޫން މަހުގެ 26 ވަނަ ދުވަސް މި ފާހަގަކުރަނީ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތްކުރާ ދުވަހުގެ ގޮތުގަ. އަޅުމެން ރާއްޖެއަށް ބަލާލާއިރުގަވެސް މި މައްސަލަޔަކީ ރާއްޖޭގަވެސް އޮތް މައްސަލައެއް. ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ ޒުވާނުން މިކަމަށް ހުށައެޅުން ނުވަތަ މަސްތުވާތަކެއްޗަށް ހުށައެޅުމުގެ މި ކަމުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން ޖެހިފަވާކަން އަޅުމެން އެންމެން އެބަ ޤަބޫލުކުރޭ. އަޅުމެން ރާއްޖެ ބަލާލާއިރުގަ މިކަމާ ގުޅޭ ޚާއްޞަ ފަރުވާގެ ނިޒާމްތައް ޤާއިމް ކުރެވިފަ އެބަހުރި. އަޅުމެންގެ މި ޚާއްޞަ ޕްރޮގްރާމްގަ ބަލާލާނީ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަވާ ބައެއް ފަރާތްތަކުގެ ވާހަކަތަކާ އަދި ހަމަ ރާއްޖޭގަ މި ޤާއިމް ކުރެވިފަވާ ފަރުވާގެ ނިޒާމާ އެމީހުން މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތް ކުރުމަށްޓަކާ މި ކުރަމުން ގެންދާ ބައެއް މުހިއްމު މަސައްކަތްތަކަށް. އަޅުމެން ޕްރޮގްރާމްގަ މަސައްކަތް ކުރަމުން މިދަނީ ރާއްޖޭގަ މަސްތުވާތަކެތީގެ ހާލަތު މިއޮތް ގޮތާ އަދި ހަމަ މި ހާލަތުން އަރައިގަތުމަށްޓަކާ ސަރުކާރުން މި ކުރިއަށް ގެންދާ ޚާއްޞަ ގޮތެއްގަ ނެޝަނަލް ޑްރަގް އޭޖެންސީ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކަށް ވެސް ބަލާލެވޭތޯ. ފާހަގަކުރެވޭ އެންޑީއޭގެ ތަފާތު ޕްރޮގްރާމްތައް ހިންގަމުން ދާއިރުގަ މި މަސައްކަތުގަ ހަމަ ކުރިއެރުންތަކެއް ވެސް ހޯދަމުން ދާކަށް. އަދިއެކީގަ ޕްރޮގްރާމްގަ މިކަމާ ގުޅޭ ބައެއް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދާޚިލީ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ ލުބްނާ އަދި ހަމަ އެންޑީއޭގެ ބޯޑުގެ ޗެއާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މި ލުބްނާ، އަޅުމެންނަށް ފާހަގަކުރެވެނީ އަޅުމެންގެ މުޖްތަމަޢަށް ބަލާލާއިރު، ޚާއްޞަ ގޮތެއްގަ ހަމަ ޒުވާނުންގެ އާބާދީއަށް ބަލާލާއިރުގަ މި ޑްރަގްގެ ވަބާގަ ޖެހިފަ ފަރާތްތަކުގަ ވެސް ޒުވާނުން ނިސްބަތުން ގިނަކަން އެބަ ފާހަގަކުރެވޭ. ކިހިނެއްތޯ މި މަސައްކަތާ ހަވާލުވިއިރުގަ ކިހާވަރަކަށް ބެލުންތޯ ރާއްޖޭގަ މި މައްސަލަ މި އޮތީ ކިހާވަރަކަށް؟ ހަމަގައިމުވެސް އޭރުން މި އަޅަން ޖެހޭ ފިޔަވަޅުތައް ދިރާސާކޮށް މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދަން ޖެހޭ ގޮތް އެނގޭނެ. ކިހިނެއްތޯ ރާއްޖޭގެ ޖުމްލަކޮށް ޑްރަގްގެ މި މައްސަލަ އޮތް ގޮތް ސިފަކުރައްވާނެ؟ މި ރާއްޖޭގަ މައްސަލަ އޮތް ހިސާބު އަޅުންމެންނަށް އެންމެ ތަފާސް ހިސާބުގެ ގޮތުން ވެއްޖެއްޔާ އަޅުންމެން މި ބޭނުންކުރަނީ މި 2012ގަ ހަދާފަ ސްޓަޑީ، އޭގެ ފަހުން 2022ގެ އެބަ ޑަބްލިއުއެޗްއޯ ހެލްތް މިނިސްޓްރީއާ ގުޅިގެން އަނެއް މަސްތުވާތަކެތީގެ ހާލަތުގެ ސްޓަޑީއެއް ހައްދަވާފަ. މި ރެޕިޑް ސިޓުއޭޝަނަލް އެނަލައިސިސް. އެއަށްވެސް އަޅުންމެން ހަމަ ބިނާކޮށް އަޅުންމެންނަށް މި އަދި އަޅުންމެންގެ މިހާރުގެ ލެބް ރިޕޯޓްސްތަކުން އަޅުންމެންނަށް ވޭތުވެދިޔަ ދޮޅު އަހަރު ތެރޭގަ އެނގޭ އެއްޗަކީ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން ބޭނުން ކުރާ ގޮތާ އަދި ބޭނުންކުރާ މަސްތުވާތަކެތީގެ ބާވަތަށް އައިސް ވަރަށް ބޮޑު ބަދަލެއް. މިސާލަކަށް މީގެ 10 ވަރަކަށް އަހަރު ކުރިން، 12 އަހަރު ކުރިން ރާއްޖޭގެ އެންމެ ގިނައިން ބޭނުންކުރާ މަސްތުވާތަކެއްޗަކީ މި ހެރޮއިންއާ އަދި މި ކެނަބިސްއަށް ވީއިރުގަ މިހާރު ވަރަށް ގިނަ ކަމަށް އަޅުންމެންނަށް ފާހަގަކުރެވޭ ހަމަ ކެނަބިސް ބޭނުންކުރާ މީހުން ގިނަ ކަމަށް. އަދި އޭގެ އިތުރަށް ސިންތެޓިކް ޑްރަގްސް މި ރާއްޖޭގެ މާކެޓްގަ ދައުރު ވަމުން އެބަ ދޭ. އެހެންވީމަ ސިންތެޓިކް ޑްރަގްސް ބޭނުންކުރާ މީހުން އެބަ އުޅޭ މި އަޅުންމެންގެ މި މުޖްތަމަޢުގަ. މީގެ އިތުރަށް ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ ފަރުވާގަ ތިބޭ ކްލައިންޓުންގެ ނޫނީ ފަރުވާއަށް އަންނައިރުގަ ކްލައިންޓުންގެ މަސްތުވާތަކެތީގެ މި ޔޫރިން ޓެސްޓް ހަދާއިރުގަ ވަރަށް ގިނަ މީހުން ޕޮޒިޓިވް އެބަވޭ ގާތްގަނޑަކަށް އެންމެ މަދުވެގެން ތިން ވަރަކަށް ބާވަތުގެ މަސްތުވާތަކެއްޗަށް. ދެން އަދި ހަމަ މި ވަރަށް މަދު އަދަދެއް. ހަމަ ގިނައިން ހަމަ އަޅުންމެންނަށް ފެނޭ ކަންބޮޑުވުން. މިސާލަކަށް މި ނުވަ ބާވަތެއްގެ މަސްތުވާ އެއްޗަށް އެކަކު ޕޮޒިޓިވްވުން، އަށެއް، ހަތެއް، މި ހަމަ ކޮންސާން ވާ ކަހަލަ ކަންތައްތައް. ދެން އަޅުންމެން އެއަށް އަޅުންމެން ހަވާލުވިއިރުގަ އަޅުންމެންނަށް އޯވަޑޯޒް ޑެތްސް ހުރިކަން ފާހަގަކުރެވިގެން އަޅުންމެން ބެލިއިރުގަ ނެޝަނަލް ޑްރަގް އޭޖެންސީގަ ރިމާންޑް ޕްރޮސެސްއެއް ގާއިމްކޮށްފަ ނެތް. އަދި ރާއްޖޭގެ ކޯޓް ޕްރޮސެސްގަ ފުލުހުންގެ ހިދުމަތުގަ ވެސް މި ރިމާންޑަށް މީހުން، ޑްރަގް ނަގާ މީހުން ރިމާންޑް ކުރުމުގެ ޕްރޮސެސްއެއް ނެތް އިނގޭތޯ. އެހެން މިދިޔަ އަހަރު އަޅުންމެން އޯގަސްޓް ހިސާބުގަ އަޅުންމެން ކޯޓަށް ވާހަކަ ދައްކައިގެން މިހާރު މީހުން ރިމާންޑް ކުރުމުގެ ޕްރޮސެސް މިދަނީ ކުރިއަށް. އަޅުންމެންނަށް ލިބުނު އެންމެ ބޮޑު އެއް ކުރިއެރުމަކީ މަސްތުވާތަކެތި ނަގާ މީހުން ރިމާންޑްގެ މުއްދަތަށް 30 ދުވަހަށް ބަންދަށް ނެގޭ މި ނެގުން މި އަޅުންމެންނަށް މި މައްސަލައާ ޑީލް ކުރަން ނޫނީ މި މައްސަލަ ހައްލު ކުރުމަށް ނޫނީ މަސްތުވާތަކެތި ފަރުވާ މީހުންނަށް ދިނުމަށް ލިބުނު ވަރަށް ބޮޑު އޮޕޮޗުނިޓީ. ހާއްސަ ގޮތެއްގަ އަދި އޯވަޑޯޒް މީހުން ވެދާނެ ކަމަށް އަޅުންމެން ގަބޫލު ކުރެވޭ ހާލަތުގަ އެމީހުން ފަރުވާގެ ތެރެއަށް އޯވަޑޯޒް ވުމުގެ ކުރިން މި ނެގޭ ނެގުން މި އަޅުންމެންނަށް މި ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން މި ހުކުމް ކުރެވިފަ ތިބި ވަރަށް ގިނަ ފަރާތްތައް ވެސް ތިބި. އެހެންނަމަވެސް ފަރުވާގެ ނިޒާމަށް ވަންނަން ފުރުސަތު ނުލިބިފައި ހަމަ ޖާގަޔާ ވަސީލަތްތަކާ އަދި ހަމަ ވަރަށް ބޮޑު ލިސްޓެއް އޮތްކަން އަޅުމެންނަށް ކުރިން ފެނިގެން ދިޔަ. ކިހިނެއްތޯ މިހާރު މިގޮތަށް މި ފަރުވާގެ ނިޒާމަށް ހުކުމް ކުރެވިފަ މީހުންނަށް މި ފުރުސަތު ދިނުމަކީ؟ ހަވާލުވިއިރުގަ ގާތްގަނޑަކަށް 1700 އާ 1000 މީހުން އެބަ ތިބި އިނގޭތޯ ފަރުވާޔަށް ނުވައްދާ. މިހާރު ހުރިހާ މީހުންގެ ފަރުވާ ވަނީ ފެށިފަ، ފަރުވާގެ ނިޒާމްގެ ތެރެއަށް ވެއްދިފަ. އަޅުންމެންގެ އެ ބެކްލޮގް މިހާރު ނޯންނާނެ ކުރީގެ ބެކްލޮގެއް. ފަރުވާގެ ނިޒާމް ހަރުދަނާކުރުމުގެ މަސައްކަތުގަ ހަމަ ފާހަގަކުރެވޭ މި ހިންގާ ޕްރޮގްރާމްތަކަށް މި ގެނައި ބަދަލުތައް ވެސް. އެންޑީއޭއިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ މި އަންނަ ބަދަލުތަކާ އެކީގަ ޕްރޮގްރާމްތަކަށް ވެސް އެބަ ބަދަލުތައް އަންނަން ޖެހެޔޭ. މި ޒަމާނީ ބަދަލުތަކާ އަދި ހަމަ ފަރުވާ ދިނުމުގެ ނިޒާމް ވެސް އެގޮތަށް ބައްޓަން ވާން ޖެހޭ ކަމަށް. ކޮންކަހަލަ ބަދަލުތަކެއްތޯ މައި ގޮތެއްގަ މިހާރު މިއޮތީ ގެނައިފަ؟ ދެން ޓެސްޓު ކުރުމަށް ބެލިޔަސް ނޫނީ ޕްރޮގްރާމްތައް މި ހިންގާ މޮޑިއުލްތަކަށް ބެލިޔަސް. މިހާރު ޓެސްޓް ކުރެވޭ ނިޒާމަށް ބަލާއިރު ނެޝަނަލް ޑްރަގް އޭޖެންސީގަ މިހާރު 23 ޕެނަލްއަކަށް، މަސްތުވާތަކެތީގެ ބާވަތުގެ 23 ޕެނަލްއަކަށް ޓެސްޓް ކުރެވޭނެ. އަދި މި އަޅުންމެންގެ ޔޫރިން ކަޕް މި ކުރިން ހުރީ ހަތް ޕެނަލްއަށް. މި ނަމަވެސް މިހާރު 14 ޕެނަލްއެއްގެ ކަޕް އަޅުންމެންނަށް ޓެސްޓް ކުރެން 14 ޕެނަލް. އޭގެ މާނަޔަކީ މަސްތުވާތަކެތި ޔޫރިން ޓެސްޓެއް ކުރާއިރުގަ 14 ބާވަތެއްގެ މަސްތުވާތަކެއްޗަށް އެއްފަހަރާ ޔޫރިން ކަޕުން ޓެސްޓް ކުރެވޭނެޔޭ. ދެން މީ ހަމަ އަޅުންމެން ގެނައި ވަރަށް ބޮޑު ޗޭންޖެއް. އަޅުންމެންނަށް ވަރަށް ބޮޑަށް މަޖުބޫރުވެގެން މި ޗޭންޖް އަޅުންމެން ގެނައީ. މި އަޅުންމެންނަށް މަޖުބޫރު ޗޭންޖެއްކަން އަޅުންމެންނަށް އެނގޭ. އެހެން ނަމަވެސް މި އެންޑީއޭއިން ކުރިން ގާއިމް ކޮށްފަ އޮތް ކަމެއް ނޫން. އަޅުންމެން މި ގެނައި ޗޭންޖްގެ ތެރޭގަ މި ސިންތެޓިކް ޑްރަގްސްގެ މި ވަރަށް ގިނަ ބާވަތްތައް މިހާރު ހިމެނޭނެ އަޅުންމެންގެ ކަޕްގަ. ކުރިން އަޅުންމެންނަކަށް ސިންތެޓިކް ޑްރަގްސްއަކަށް ޓެސްޓެއް ނުކުރެވޭ. ދެން ޕްރޮގްރާމްތައް ހިންގުމުގަ ވެސް ވަރަށް ބޮޑަށް އަޅުމެން ޕްރޮގްރާމްތައް ހިންގުމުގެ ބޭނުމަކަށް ވެގެން މިދަނީ އެމީހާއަކީ ފަރުވާގެ ނިޒާމް ނިންމާފަ ނިކުންނައިރުގަ މުޖްތަމަޢުން ހޭލުންތެރި އަދި ހަމަ މުޖްތަމަޢު ބަލައިގަންނަ ބަޔަކަށް ހެދުން. އެހެންވީމަ ކޮބާތޯ ފަރުވާގެ ނިޒާމްގެ ތެރެއިން މި ހިންގާ ޕްރޮގްރާމްތަކުގަ މި އަމާޒަށް ވާސިލްވުމަށްޓަކާ ކިހާވަރަކަށް މަސައްކަތް މި ކުރެވޭ؟ ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ އެންމެ މުހިއްމު އެއް މަސައްކަތަކަށް ވާންޖެހޭނީ ފަރުވާ ނަގާ މީހާ މުޖްތަމަޢާ ގުޅޭއިރުގަ އޭނައަކީ އަނެއް އޭނަގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވެފަ ހުންނަ މީހަކަށް ހަދަން ކުރަންޖެހޭ މަސައްކަތް އެންމެ ބޮޑަށް މި ކުރަންޖެހެނީ. އޭގެ މާނަޔަކީ އަޅުންމެންނަށް އޭރަށޭ ރީލެޕްސް ރޭޓްސް ދަށްކުރެވޭނީ. މި އަޅުންމެންގެ މި އެކްސްޕީރިއެންސުން ދައްކާ ގޮތުގަ ވަޒީފާއެއްގަ މީހަކު ހުންނަންޏާ ނޫނީ ހުނަރުވެރި މަސައްކަތެއްކޮށްގެން އާމްދަނީ ހޯދޭނެ އެއްވެސް ގޮތެއް އޮންނަ ފަރުވާ ނަގާފަ ތިބި މީހަކު ފަރުވާ ނަގާ ނިމުމަށްފަހު މީހަކު މުޖްތަމަޢާ ގުޅޭ އިރުގަ އެމީހަކަށް މި ދޮރުތައް ހުޅުވިފަވާނަމަ ނޫނީ ތަމްރީނުތަކެއް ލިބިފަވާނަމަ އޭނައަށް ދެން މަސައްކަތްކޮށްގެން އާމްދަނީ ލިބޭނެ ގޮތެއް ހޯދާދެވިއްޖެއްޔާ ވަރަށް އަންލައިކްލީ އޭނަ ރިލެޕްސް ވުން. އެހެން ނަމަވެސް އަދި އޭގެ ބައިވަރު މުޖްތަމަޢާ ގުޅުން ހުރި އެހެނިހެން ފެކްޓަރސް އެބަހުރި. އަދި އަޅުންމެން ފާހަގަކޮށްލަން ހަމަ ބޭނުން މި އާއިލާ ސަޕޯޓް ލިބޭ ކޮންމެ މީހަކީ މަސްތުވާތަކެތި ފަރުވާ ލިބިގެން ނިމޭ އިރުގަ ރަނގަޅުވާން ވަރަށް ބޮޑު ޗާންސެއް ޕްރޮބެބިލިޓީ އޮތް މީހެކޭ. އެހެން ނަމަވެސް މަސްތުވާތަކެތި ފަރުވާގަ އުޅޭ ގިނަ ކުދިންނަށް އެމީހުންގެ ފެމިލީ ސަޕޯޓް ވަރަށް ކުޑައޭ ދެންނެވޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަން އަންނަން އޮތް ތަނުގަ މިކަންކަން ފެމިލީގެ ތެރެއިން ރަނގަޅު ކުރެވިއްޖާ އެ ފަރުވާ ދީފަ ހުންނަ ކުއްޖަކަށް އެބަ ދޭންޖެހޭ މި އަނެއް ޗާންސެއް ރަނގަޅުވާން ވެސް ފުރުސަތެއް އެބަ ދޭންޖެހޭ. ދެން އަދި ހަމަ ވަރަށް ގިނައިން ކުދިންގެ ފަރާތުން އިވޭނެ މި ފެމިލީތަކުން އަބަދު ޝައްކު ކުރުން. މިސާލަކަށް ޝައްކު ކުރުމުގަ އަބަދު އަބަދު ގެންދާ ކަމަށް ވަންޏާ ރިލެޕްސް ވެސް ވޭ. އެހެންވީމަ މި އިތުބާރު ކޮށްގެން ކުރިއަށް ދެވޭނެ އަދި ފެމިލީ ސަޕޯޓް އޭނައަށް އެންމެ ރަނގަޅަށް ލިބޭނެ އުސޫލެއް ގާއިމް ކޮށްގެން ފެމިލީ ސަޕޯޓް އޭނައަށް ދީގެން ކުރިއަށް ގެންދެވިއްޖެއްޔާ އަޅުންމެންގެ ސަކްސެސް ރޭޓްސް ވަރަށް ރަނގަޅުވާނެ. މި އެދުވަހު ފާހަގަކޮށްފި މި ދާއިރާގެ ދިރާސާއެއް ރާއްޖޭގެ މި ހާލަތު އޮތްގޮތަށް ބެލުމަށްޓަކާ މި ހެދިފަނީ މީގަ ވަރަށް ގިނަ އަހަރުތަކެއް ކުރިންނޭ. އެންޑީއޭއިން އެބަ މަސައްކަތް ކުރޭ މުޖްތަމަޢުގަ މި ހާލަތު އޮތްގޮތް ބެލުމަށްޓަކާ ދިރާސާއެއް ފެށުމުގެ މަސައްކަތް. ކޮބާތޯ މަސައްކަތް؟ އަޅުންމެން އަނެއް ޔޫއެންއޯޑީސީއަށް ދަންނަވާފަ ވަނީ މި ނެޝަނަލް ޑްރަގް އޭޖެންސީއިން ހަމަ މި އަނެއް ދެފަރާތް އެއްކޮށް ކުރިއަށް ގެންދާ ގޮތަށް މި ރާއްޖޭގެ މުޅި ޕްރިވެލެންސް ސްޓަޑީ ހަދާދެއްވުމަށް ރިކުއެސްޓް ކުރެވިފަ ވަނީ. އެބޭފުޅުން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަވާ. އަދި އަޅުގަނޑަށް ހީވަނީ މި އަހަރު ތެރޭގަ ކޮންމެސް ގޮތެއް ނިންމާ ދެއްވާނެހެން. މި ޕްރިވެލެންސް ސްޓަޑީ މި އެބޭފުޅުންނާއެކު ކުރިއަށް ނުގެންދެވެންޏާ އަޅުންމެން ހަމަ ކުރިއަށް ގެންދާނަން މި ޔުނިވަރސިޓީއާ އެއްކޮށް އިނގޭތޯ. ރާއްޖޭގެ ޔުނިވަރސިޓީއާ ވެސް މި ވާހަކަ އަޅުންމެންނަށް މިހާރު އަނެއް ޑިސްކަސް ކުރެވިފަ ވަނީ. އަދި ޔުނިވަރސިޓީ ވަނީ މި މަސައްކަތް ކުރުމުގެ އިންޓްރެސްޓް ނަންގަވާފަ. އެހެންވީމަ ހަމަ މި ރާއްޖޭގެ ޔުނިވަރސިޓީން މި މަސައްކަތް ކޮށްދެއްވައިފި ކަމަށް ވާނަމަ އަޅުންމެންނަށް ވަރަށް އަވަހަށް މި މަސައްކަތް ކުރެވިގެން ދާނެ. މީގެ އިތުރުން އަނެއް އަޅުން ދެންނެވި ގޮތަށް މިހާރު ސިންތެޓިކް ޑްރަގްސް ޓެސްޓް ކުރެވޭ 14 ޕެނަލްގެ ޑްރަގް ޓެސްޓިން ކިޓުން އަޅުންމެން ޕައިލަޓް ޓެސްޓިން މިހާރު މި ފަށަނީ. ފަށާއިރުގަ އަނެއް މި އަޅުންމެން ސާމްޕަލް ކަލެކްޓް ކުރާނަން ޖުމްލަ 500 ނޫނީ 1000 މީހުންގެ. އަލްޓިމޭޓްލީ މިހާރު އަޅުންމެން ފަށައިގަންނަ 150 މީހުންގެ ސާމްޕަލް ކަލެކްޓް ކޮށްގެން އަޅުންމެން މި ސްޓަޑީ ކުރިއަށް ގެންދާ ގޮތަށް މި ވަނީ ނިމިފަ. އަދި ހަމަ މީގަ ޑޮކްޓަރުންނާ ނަރުހުންނާ ކައުންސިލަރސް ބައިވެރިވަޑައިގަންނަވާނެ މި ސްޓަޑީ އެނަލައިޒް ކުރުމުގަ. މި ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ އެތެރޭގަ ކުރެވޭ ސްޓަޑީއެއް. މި މަސްތުވާތަކެތީގެ މައްސަލައެއް ބަލާލާއިރު، އަޅުމެން މުޖްތަމަޢުން އަދި ކޮންމެ ގޮތަކަށް ދެކުނަސް މި އެޑިކްޝަންއެއް ވީމަ، މި އަރައިގަންނަން ބޭނުންވާ ފަރާތަކަށް ވެސް އޭގަ ނަފްސާނީ ގޮތުން ވެސް ވަރަށް ގިނަ މައްސަލަތައް އެބަ ކުރިމަތިވޭ. އަދި މި ސިއްހީ ގޮތުން ބަލާލާއިރުގަސް ހަމަ ވަރަށް ގިނަ މައްސަލަތަކެއް ކުރިމަތި. ކިހިނެއްތޯ މި ލުބޯ ދެން ވަރަށް ގިނަ މީހުންނާ ބައްދަލުވާނެ. ކިހިނެއްތޯ މި ގޮތަށް މަސްތުވާ ތަކެތި މި އަންމެން ސިއްހަތަށް ކިހާ ގޯސް އެއްޗެއްކަން ނޫނީ އެ ބުނެލަދޭން ކޮންމެސް ވަރަކަށް ކިޔާދެވިދާނެތޯ މި ރިމާންޑަށް ވެސް މި އަންނަ ފަރާތްތައް މި ހާލަތު އެމީހުން މި ތަހައްމަލް ކުރަމުންދާ ކަންކަން. މިހާރު މަސްތުވާތަކެތި ނެގީމަ މި ދިމާވާ ބައިވަރު މި އަނެއް ސޯޝަލް މައްސަލަތައް އެބަ ހުރި ދެއްތޯ، އިޖްތިމާޢީ މައްސަލަތައް. އޭގެ އިތުރަށް އަޅުންމެންނަށް މިހާރު އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ނަފްސާނީ މައްސަލަތަކާ އަދި ބޮޑެތި ބަލިތަކުން މި ކުދިން އުޅޭކަން ދެއްތޯ. މި މީހުންގެ އެބަހުރި އެތައް ބައިވަރު މި އޯގަން ފެއިލިއަރސް ނޫނީ އޯގަންތަކުގަ އިޝޫސް، ކިޑްނީ މައްސަލަ، ލިވާ މައްސަލަ، ރެސްޕިރޭޓަރީ، ލަންގް މައްސަލަތައް ވަރަށް ގިނަ ކަމަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ މި އަނެއް ހާއްސަ ގޮތެއްގަ އަދި އަޅުންމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ އިންޖެކްޓިން ޑްރަގް ޔޫޒަކީ ހަމަ އޯވަ ޑޯޒަށް އެންމެ ގިނަ އިނގޭތޯ. މި ވޭތުވެދިޔަ ޓައިމްގަ އިންޖެކްޓިން ޑްރަގް ޔޫޒް އެއީ މަލްޓި ޑްރަގްސް ޔޫޒްކޮށްގެން އިންޖެކްޓް ކުރާ ކުރުން ވެސް އެބަ ކުރޭ. މި އިންޖެކްޓިން ޑްރަގް ޔޫޒަކީ މީހެއްގެ ހަމަ ލަންގްސްގަ ބަބަލް އުފެދޭ ކަމެއް. މި މީހަކު މަރުވެދާ ފަދަ ކަމެއްގެ އިތުރަށް އަދި އިންޖެކްޓް ޝެއާކުރުމުގެ ސަބަބުން އެޗްއައިވީ އުފެދޭ، މި ފެތުރިދާނެ ނޫނީ ގައިންގަޔަށް އަރާ އެހެން ބަލިތައް ރާއްޖޭގަ ފެތުރުމުގެ މި ރިސްކް ވަރަށް ބޮޑު. އެހެންވީމަ ވަރަށް ރިސްކީ ޕޮޕިއުލޭޝަނެއް މި ޕޮޕިއުލޭޝަން. ގާތްގަނޑަކަށް ހެން 50%އަށްވުރެން ގިނަ މީހުން ނަފްސާނީ ބޭސް ކާން ޖެހޭ އިނގޭތޯ. އެއީ މި ސައިކޯސިސް ނޫނީ ސްކިޒޮފްރީނިއާ ނޫނީ ހަމަ އެހެނިހެން ޑިޕްރެޝަން އަދި އެންޒައިޓީ މިކަހަލަ ބައިވަރު ނަފްސާނީ ބަލިތަކާ ކުރިމަތިލައިގެން ތަހައްމަލް ކުރަމުން މި ދަނީ. އެހެންވީމަ އެގޮތުގެ މަތިން އަޅުންމެން ސަރުކާރާ ހަވާލުވި ނެޝަނަލް ޑްރަގް އޭޖެންސީގަ ސައިކާޓްރިސްޓެއްގެ ފަރުވާއެއް ނުހުންނާނެ. އެހެންވީމަ މިދިޔަ އަހަރު ތެރޭގަ އަޅުންމެން ގާއިމްކޮށްފިން ސައިކާޓްރިސްޓް ފަރުވާ ވެސް. ވަތޯ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ އަޅުމެން މި ޑްރަގްގެ ވަބާއިން ސަލާމަތްވާ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ކިހިނެއްތޯ މަސައްކަތް ކުރަމުން؟ އަޅުން އަނެއް ދަންނަވާނީ މިހާރު އަޅުންމެންގެ މި އަނެއް ރާއްޖެ މި އޮންނަނީ ވަރަށް މި އުތުރުން މި ދެކުނަށް ވަރަށް ދިގު ޖަޒީރާ ރާއްޖޭގެ ދެއްތޯ. ވަރަށް ބައިވަރު ރަށްތަކަށް މި އަޅުންމެންގެ އަތޮޅުތައް މިހެން ބިނާވެފަ ހުރިއިރުގަ އަޅުންމެންނަށް ހަމައެކަނި ގްރޭޓަ މާލޭ އޭރިއާގަ އެކަނި އަދި މަސައްކަތް ކުރިޔަކަސް ނުވާނެ. އެހެންވީމަ ރާއްޖޭގެ އެކި ރަށްރަށުގެ ވެސް އެބަތިބި މަސްތުވާތަކެތި ނަގާ ކުދިން. އެހެން ވެއްޖެއްޔާ އަޅުންމެންނަށް ކައުންސިލްތައް މެދުވެރިކޮށްވެސް ކައުންސިލްއަށް ވެސް އަޅުންމެންނަށް އެބަ އިންފޯމް ކުރެވޭނެޔޭ އަނެއް ފަރުވާ ދިނުމުގެ ފުރުސަތު. އޭރަށް އަޅުންމެން ހޯދާނަން އެމީހުން ފަރުވާއަށް ގެނައުމުގެ މަސައްކަތް ކުރާނަން އިނގޭތޯ. އޭގެ އިތުރަށް އާއިލާ ތެރެއިން ވެސް ހަމަ މަސްތުވާތަކެތި ނަގާ ކުއްޖަކަށް ފަރުވާ ބޭނުންވާ ކަމަށް ވަންޏާ ނޫނީ އެ ކުއްޖަކީ ރިމާންޑް ކޮށްގެން އަޅުންމެން ފަރުވާއަށް ގެނެސްގެން އަދި އޮންބޯޑް ކޮށްގެން މޯޓިވޭޓް ކޮށްގެން އިތުރަށް އިތުރު ލޯންގް ޓާމް ފަރުވާއެއް ލާންޖެހޭ މީހަކަށް ވިޔަސް އެކަން ވެސް އަޅުންމެން ކުރާނެ. މިހެން އަޅުންމެންނަށް އެކަން ކައުންސިލްތައް މެދުވެރިކޮށް އަންގަވާދެއްވާ މި ނެޝަނަލް ޑްރަގް އޭޖެންސީ އިނގޭތޯ. ހަމަ ސިޓީއެއް ނޫނީ އީމެއިލް ކުރެއްވިޔަސް އަޅުންމެން އެޓެންޑް ވާނެ. ދެން ފެމިލީ ތެރެއިން އަޅުންމެންނަށް ގުޅުވާ ދެއްވަންވީ މި އަޅުންމެންގެ މި ހެލްޕްލައިން އެއީ 1410. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި ޕްރޮގްރާމްގަ މި ބައިގަ އަޅުމެން މި ބަލާލީ ހަމަ މަސްތުވާތަކެތީގެ ވަބާއިން މުޖްތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ ނެޝަނަލް ޑްރަގް އޭޖެންސީ މި ކުރިއަށް ގެންދަމުންދާ މަސައްކަތްތަކަށް. އަޅު މިވަގުތު މިހުރީ ހުޅުމާލޭގަ މި ހުންނަ ހާފްވޭ ހައުސްގަ. މި ތަނަކީ މާލެ ސަރަހައްދުގަ މައި ގޮތެއްގަ މަސްތުވާތަކެއްޗާ ގުޅޭ ފަރުވާދޭ މައި އެއް ސެންޓަރު. މި ތަނުގަ ހަމަ ރިމާންޑް ސެންޓަރާ އަދި ހަމަ ސެމީ ރެސިޑެންޝަލް ފަރުވާގެ ކަންކަން ކުރިއަށްދޭ. އަޅު މިދަނީ ހަމަ މިކަމާ ގުޅޭ ބައެއް މައުލޫމާތުތައް ގެނެސްދިނުމަށް. މުހައްމަދު ފަސީހު، އަނެއް ޕިއާ ރިކަވަރީ މެންޓާ. ދެން އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ހާފްވޭ ހައުސްގަ. މިތަނަކީ މިތާގެ ސެމީ ރެސިޑެންޝަލް ޓްރީޓްމަންޓް ވެސް ކުރިއަށް ގެންދެވޭނެ. ދެން ރިމާންޑް ފެސިލިޓީއެއް ވެސް މިކޮޅުގަ އެބަހުރި. އަދި މެތަޑޯން ޓްރީޓްމަންޓް ވެސް މިކޮޅު މި ފަހަކަށް އައިސް މިހާރު މި މެތަޑޯން ޓްރީޓްމަންޓް ވެސް ހަމަޖައްސާފަ. ދެން އޭގެ އިތުރުން ހަމަ ފަރުވާ ނިންމާފަ، ޑީޓީއާރްސީ ފަރުވާ ނިންމާފަ އައިސް ސެމީ ރެސިޑެންޝަލް ވެސް ނިންމާފަ އަދި ނޫނަސް މި މާލެއިން ވެސް އެހެން ގޮތްގޮތުން މި ކޮމިއުނިޓީ ފަރުވާ ކުރިއަށް ގެންދާ އެ ހިދުމަތް ވެސް މި ހަމަ ހާފްވޭ ހައުސްއިން ކުރިއަށް ގެންދެވޭނެ. ދެން އަނެއް މި ވަގުތު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ ފަރުވާގަ މިތާގަ މެތަޑޯންގަ އެބަ ތިބި މިހާރު 18 ކުދިން. އެ އިންނާނެ ވަކި ގަޑިއެއް ސެޓުކޮށްފަ މެތަޑޯން ވަކި ގަޑިއެއްގަ އައިސް އެ ކުދިން ޑޯޒް ނަގައިގެން ދާންޖެހޭ ގޮތަށް. ދެން ރިމާންޑުގަ މިވަގުތު އެބަ ތިބި ނުވަ ކުދިން. ދެން އަޅުގަނޑުމެން ހަމަ ސެމީ ރެސިޑެންޝަލްގަ މާނައަކީ ޑީޓީއާރްސީ ނިންމާފަ އައިސް އަދި ކޮމިއުނިޓީ ޖޮއިން ކުރުމުގެ ކުރިން އިންނަ މަރުހަލާގަ އެބަ ތިބި 23. ދެން އަނެއް ކޮމިއުނިޓީ ފަރުވާ މިތަނަށް ސޮއިކުރަން އައިސް ޔޫރިން ޓެސްޓު ކުރެވި އެ މަސައްކަތްތައް ކުރިޔަށް ގެންދެވޭ އެބަ 60 ކުއްޖެއްގެ އިނގޭތޯ. ކުއްޖާ ގެނައުމަށްފަހު ފުރަތަމަ އޭނަގެ މެޑިކަލް ކަންޑިޝަންސް އެޓެންޑްވުން، ދެން ސައިކިއަޓްރިކް އިޝޫސްތައް ހުންނަ ކުދިންނަށް ހަމަ އަޅުގަނޑުމެންގެ ހުންނާނެ ސައިކިއަޓްރިކް ޑޮކްޓަރ. އެހެންވީމަ ސައިކިއަޓްރިކް ކޮންސަލްޓޭޝަން ކުރިޔަށް ގެންދެވޭނެ، މެޑިކަލް ކަންޑިޝަންސްތައް ޗެކްކޮށްފަ އަދި އިތުރަށް ކުރަންޖެހޭ ކަންތައްތައް ހަމަ ހޮސްޕިޓަލަށް ދައްކައިގެން ހަމަ މި ބުނާ މުއްދަތު ތެރޭގަ އަޅުގަނޑުމެން މި ބުނާ 30 ދުވަސް ތެރޭގަ ކުއްޖާއަށް މި އެސެސްމަންޓެއް ވެސް ހެދޭނެ. އެސެސްމަންޓަށް ބިނާކޮށް އޭނަ ފަރުވާ ވެސް ކަނޑައެޅޭނީ. ކަނޑައެޅޭ ފަރުވާއަށް ހަމަ އެ މުއްދަތު ތެރޭ ގެންދިއުމަށް އެ މަސައްކަތްތައް ހިނގާނެ ރިމާންޑް ސެންޓާގަ. ދެން ރިމާންޑް ސެންޓާގަ އެހެން ތިބޭއިރު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން އަސްލު އާއިލާތަކާ ކުދިންނާ ގުޅުން ބަދަހިކުރުމުގެ ގޮތުން ހަމަ ފޯން ކޯލްސްތައް ވެސް ހަމަ ހަފްތާއަކު އެއްދުވަހު ފޯން ކޯލް ދެވޭނެ. ދެން އާއިލާތަކަށް ވެސް އައިސް މިކޮޅުގަ ބައްދަލުވެސް ކޮށްލެވޭނެ، އެމީހުންނާ ބައްދަލުކޮށްފަ ވާހަކަ ވެސް ދައްކާ. އެހެންވީމަ މި ގުޅުން ބަދަހި ކުރުމުގެ މަސައްކަތްތަކަކީ ވެސް އަޅުގަނޑުމެން ކުރާ ކަމެއް. މި އަނެއް ސެމީ ރެސިޑެންޝަލްގަ ތިބި ކުދިންގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު އެއްކަލަ ހަމަ ރީއިންޓެގްރޭޝަން މި މަސައްކަތުގެ ތެރޭގަ ރީއިންޓެގްރޭޝަން އިން ހާއްސަކޮށް ހަމަ އިސްކަމެއް ދީގެން މި ކުދިންގެ ގައިގަ ހުންނަ ހުނަރުތައް އަޅުގަނޑުމެންނަށް އެނގުނީމަ އޭތި ތަރައްގީކޮށް އަދި އެކަމުގެ ކުރިޔަށް ގެންދިއުމަށް ހަމަ ދާދި ފަހުން އެއްކަލަ ހަމަ މައުރަޒުގަ ވެސް ހަމަ ފެނިގެންދިޔަ އަޅުގަނޑު. އަދިވެސް މިހާރުވެސް އެ މަސައްކަތްތައް ހަމަ އިތުރަށް މިހާރު ހަރުދަނާ ކުރެވި އޭގެ ތެރެއަށް ވެސް ޓީމް އިތުރު އަދި އެކަންތައް ކުރާ ކުދިން އެހެން ކުދިންނަށް އުނގަންނާދީ މިކަންތައްތައް ވެސް ހަމަ މިހާރު މި ވަގުތު ސެމީ ރެސިޑެންޝަލް ޓްރީޓްމަންޓުގަ ތިބޭ ކުދިންގެ ތެރޭގަ ކުރިޔަށް އެބަދޭ އިނގޭތޯ ރީއިންޓެގްރޭޝަންގެ މަސައްކަތްތައް ވެސް. އަހަންނަށް ކިޔަނީ އަޙްމަދު ނާދިރު. އަހަންނަކީ އަނެއް މި ސަބްސްޓެންސް ޔޫސް ޑިސްއޯޑާ ޕޭޝަންޓެއް. ދެން އަޅުގަނޑު މި ރިކަވަރީއަކަށް މަސައްކަތް ކުރަމުން މި ދަނީ. ދެން އަނެއް މި ހިނގާދިޔަ ވޯކްޝޮޕުން ވަރަށް ގިނަ ކަންތައްތަކެއް ދަސްވެގެން ގޮއްސި. އޭގެ ތެރޭގަ އަމިއްލަ ރިކަވަރީ، ރަނގަޅު ރިކަވަރީއެއް ގާއިމްވެ ހުރުމަށްޓަކާ އެ ލިބިދޭން ޖެހޭ ވަރަށް ގިނަ މި އެވިޑެންސް ބޭސްޑް އަދި ސައިންޓިފިކް ބޭސްޑް މީގެ ކުރިން ނެތްކަންނޭނގެ މި އަހަރުމެންގެ އެކްސްޕީރިއެންސް ވާހަކަޔަކީ އަނެއް އަހަރުން އެހެން މީހުންނަށް ވެސް އެހީތެރި މި ވެވެން އޮތީ ދޯ. އެކަމަ މިހާރު އަނެއް ކޮންމެސް ވަރަކަށް މި ނޮލެޖު ލިބިގެން އަހަރުމެންނަށް އަހަރުމެން ފަދަ އެހެން ބަޔަކަށް ވެސް އެހީތެރި ވެދެވޭނެ ގޮތްތަކެއް އަހަރުމެންނަށް ވަނީ ދަސްވެފަ. ދެން އަނެއް މީ ކޮންމެ އަހަރުންނަށް ވަރަށް ބޭނުންތެރި އަނެއް ޓްރޭނިންއެއް ކަމަށް އަހަރެން ގަބޫލު ކުރަނީ. އެއީ އަހަރެންގެ ރިކަވަރީ މީގަ އަހަންނަށް މަސައްކަތް ކުރުމަށް ވަރަށް ބޮޑު ހިތްވަރެއް މީގެ ސަބަބުން ލިބިގެންދޭ. ވަރަށް ބޮޑަށް ސިކުނޑި ހުޅުވިއްޖެ. ވަރަށް ބޮޑަށް ސިކުނޑި ހުޅުވިއްޖެ. އަހަރެންގެ ނަފްސު އަހަންނަށް ގަބޫލުކޮށްދީފި މީ ނުވާ ވަރު ކަމެއް ނޫންކަން ދޯ. މިހާރު އަހަރެންގެ ނަފްސަށް އަހަންނަށް މާފް ކުރެވިއްޖެ. އަހަންނަށް މީގެ އަސްލު ނޮލެޖް، އެކްޗުއަލް ނޮލެޖު ލިބުނީމަ އަހަންނަށް އެބަ އިނގޭ މީގަ މީ އަނެއް މިހާރު އަހަރުމެން އިންސާނުން ފިތުރަތުގެ ސާފުތާހިރުކަންމަތީގަ ދުނިޔެއަށް އަންނަނީ ދޯ. ދުނިޔެއަށް އަންނައިރު އަހަރުމެންނަކީ ހަމަ ވަރަށް ސާފު ބައެއް ދޯ. ދެން މުޖުތަމަޢު ތެރޭގަ ހުންނަ އެކި އޮއިވަރުގެ ޖެހިގެން އަހަރުމެން ދާ ހިސާބަކަށް މި ދަނީ ދޯ. ނޭނގުމެއްގެ ތެރޭގަ އެކަހަލަ ގޮތަކުން. އެކަމަކު މިއަދު އިނގިއްޖެ މި އަހަރެންގެ ދިރިއުޅުން އަދި އޮތީ ކުރިޔަށްކަން. އަހަންނަށް ކިޔަނީ މުހައްމަދު އާލިފް، ސަބްސްޓެންސް ޔޫސް ޑިސްއޯޑާ ޕޭޝަންޓެއް. އަހަރެން ވެސް ރިކަވަރީގެ މަސައްކަތް ކުރަމުން މިދަނީ. އަނެއް ޖެއްސި އަނެއް ޕްރޮގްރާމްގެ ވަރަށް ބޮޑު ކަންތައްތަކެއް އަސްލު އިނގިއްޖެ އަހަންނަށް. ރިކަވަރީގަ މެއިންޓެއިން ކުރަންޖެހޭ ކަންތައްތަކާ، ރިކަވަރީގަ ހުރުމަށްޓަކާ ކުރަންޖެހޭނެ ވަރަށް ބައިވަރު ކަންތައްތައް. މީގެ ކުރިން މިކަހަލަ މައުލޫމާތެއް ލިބިފައެއް ނުވޭ އަޅުގަނޑަކަށް. ސޯ ހަގީގަތު ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސް. އެއީ ނޮލެޖަކީ ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް އަހަންނަށް ގަބޫލު ކުރެވޭ ރިކަވަރީގަ ހުރުމަށްޓަކައި. އަދި ބަޔަކަށް އެއްޗެއް ކިޔާދިނުމުގަވެސް ނޮލެޖް ހުންނަން ޖެހޭނެ. އެހެންވެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އިނގިއްޖެ. އަޅުގަނޑަކީ އަބްދުލް އަސްފަލް. އަޅުގަނޑަކީ އެންޑީއޭގެ ރިކަވަރީ މަސައްކަތް ކުރަމުންދާ ކްލައިންޓެއް. ދެން މިވަގުތު އަޅުގަނޑު މިހިރީ ހާފްވޭ ހައުސްގަ ކޮމިއުނިޓީ ރީއިންޓަގްރޭޝަން ޕްރޮގްރާމްގަ ބައިވެރިވެގެން. ދެން އެގޮތުން ހާފްވޭ ހައުސްއިން އަދި އެންޑީއޭއިން ވެސް އެއްބާރުލުން ދިނުމާއެކީގަ އަޅުގަނޑުމެންނަށް ކްރިއޭޓިވިޓީއަށް ނޫނިއްޔާ ހުނަރުތައް ދަސްކުރުމުގެ ޕްރޮގްރާމެއް މިހާ ފަށައިގެން ދާތީ، އެ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑު އިންޓްރެސްޓް ހުރި ދާއިރާ މި ޗޫސް ކޮށްފަ މީނީ. މި އެއްޗިއްސަކީ އަސްލު މެތަމެޓިކަލް ކާވް ސްޓިޗިން ނޫނީ ހަމަ އާންމު ނަމުން ނަމަ ސްޓްރިންގް އާޓްސް، ހަމަ ޖޮމެޓްރީއަށް ކުރަހައިގެން ވަރަށް ކަވިކޮށް ކުރަމުންދާ މަސައްކަތެއް. އެކަމް ވަރަށް ބޮޑަށް ޕޭޝަންސް، ކެތްތެރިވުމަށް ޕްރެކްޓިސް އެބަ ކުރެވޭ. އެގްޒިބިޝަންއަށް ފުރުސަތު ލިބިގެން އަޅުގަނޑުމެން އިންނާނެ އެގްޒިބިޝަންގަ ބައިވެރިވެފަ. ދެން އެގްޒިބިޝަންގަ ބައިވެރިވީއިރުގަވެސް އަޅުގަނޑުމެން ގިނަ އާޓް ޕީސްތަކަކީ ސީދާ އެކަމަށް ޓާގެޓްކޮށްގެން ކޮށްފަ ހުރި ޕްރެކްޓިސްތަކެއް ވެސް ނޫން. އެކަމަކުވެސް ދެތިން ކޮންސެޕްޓަކަށް އަޅުގަނޑުމެން އިންނާނެ ބައިވެރިކޮށްފަ. ވަރަށް ބޮޑަށް އެންޑީއޭ ވަރަށް ބޮޑަށް އެއްބާރުލުން ދީގެން އަދި ހާއްސަކޮށް ހާފްވޭ ހައުސްގެ ކައުންސިލަރުން އެންމެހާ ސްޓާފުން ހަމަ ޖީބުން އެއްޗެއް ހަރަދުކޮށް ތަކެތި ހޯދަ ދީގެން އަޅުގަނޑުމެން އެ ކަންތައްތައް ކޮށްފައިނީ ހުރިހާ އާޓް ޕީސެސް ހަދާ. އޭގެން ލިބުނު ތަޖުރިބާ ކޮމިއުނިޓީ ތެރޭގަ އަޅުގަނޑުމެންނަކީ ވެސް ޕްރޮޑަކްޓިވް ނޫނީ ގައުމަށް ފާއިދާ ހުރި ބައެއްކަން ދޭހަވެގެން ދިޔަ. ޕްލަސް ކޮމިއުނިޓީ ސްޓިގްމާއޭ މި ކިޔާ އެތި، ސްޓިގްމާ ނޫނިއްޔާމު ބަލާ ނުގަންނަހެން އަޅުގަނޑުމެންނަށް މި ފީލްވާ ފީލްވުން ވަރަށް ބޮޑަށް ދަށްކޮށްލެވުނު. މިހާރު ކޮންފިޑެންސެއް ބިނާކޮށްގެން ކުޑަކޮށް އެފޯޓެއް ލައިފިއްޔާމު ހޯޕް އެބަ ހަމަ އުޅެވިދާނެ ކަމަށް މިކަހަލަ ކަމެއްގަ، ކަމަކަށް ފޯކަސް ކޮށްގެން ނޫނިއްޔާމު އެ އޮބްސެސިވް ބިހޭވިއާ ދޫކޮށްލާފަ. މިހާރު އަނެއް ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބެމުން އެބަދޭ އަޅުގަނޑުމެންގެ އެހެނިހެން ބްރަދާސްތައް ވެސް އަދި ޑީޓީއާރްސީން މިކޮޅަށް އަންނަ ބްރަދާސްތައް ވެސް މިކަމަށް ޝައުގުވެރިވުން ވަމުން އެދަނީ. އެގޮތުން މިހާރު ވެސް ފަސް ބްރަދާސްއެއް އަޅުގަނޑާ އެކީގަ، އަހުން އަޅުގަނޑާ އެކީގަ މަސައްކަތް އެބަ ކުރޭ ދަސްކުރަން. ކުރަހަން ވެސް އެބަ ނަގާ ގާތްގަނޑަކަށް ބުނަ ވަރަށް ވަރަށް ހަމަ އެކިއުރޭޓްކޮށް މެޝާ ކޮށްފަ މި އިންނަނީ ވެސް ހަމަ ސެންޓިމީޓާ ބައި ސެންޓިމީޓާއިން ހަމަ ބަރާބަރަށް އަރާ ގޮތަށް ދޯ. އެންމެ މިވަރު ބޯޑެއް އަޅުގަނޑަށް މި ނިންމާލެވޭނެ ގާތްގަނޑަކަށް ބުނާހެން އެއްދުވަސް. ފަރުވާގެ ތެރޭގަ މި ތިބޭ މީހުން އަނބުރާ މުޖްތަމަޢަށް ނެރުމަށްޓަކާ ތަފާތު އެކި ކަހަލަ ތަމްރީން ޕްރޮގްރާމްތައް އެބަ ހިނގަމުންދޭ. އެގޮތުން ހަމަ އެންޑީއޭއާ ޕޮލިޓެކްނިކާ ގުޅިގެން މިވަގުތު ވެސް ދަނީ ކަރަންޓު މަސައްކަތްތައް ދަސްކޮށްދިނުމަށްޓަކާ ޚާއްޞަ ޕްރޮގްރާމެއް ކްލައިންޓުންނަށް ޚާއްޞަކޮށްގެން ހިނގަމުން. މިހިސާބުން ޕްރޮގްރާމްގަ މި ބަލާލަނީ މި ޕްރޮގްރާމްގެ ބައެއް ބައިވެރިންގެ ވާހަކަތަކަށް. އަހަރުމެން މިހެން އުޅޭ ކުދިންނަށް އަސްލު ނުލިބޭ މި ކަހަލަ ފުރުސަތެއް ދޯ. މީ އަލަށް މި ފަށައިގަނެގެން ލިބުނު ފުރުސަތެއް މި ފަހަރު ދޯ. ދެން މި ކަހަލަ ފުރުސަތުތައް އަނެއް ލިބޭތޯ ވަރަށް ޓްރައި ވެސް ކުރަން. އެކަމް ހަމަ އަނެއް ދެން އަހަރުމެންގެ މައްސަލަ ކަންނޭނގެ ދޯ. ޓްރަސްޓް އިޝޫސް ދާ. ދެން ސްޓިގްމަޓައިޒް ކުރުމާ، މީހުން ސްޓިގްމަޓައިޒް ކުރުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކާ ހުރެ އަހަރުމެންނަށް އަސްލު ލިބެންޖެހޭ އެއްޗެއް އަހަރުމެންނަށް ނުލިބޭ ދޯ. ދެން މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ، ވީހާވެސް ބޮޑަށް އަހަރުން މަސައްކަތް މި ކުރަނީ މިކަމުން ކުރިޔަށް ދެވޭތޯ ނޫނިއްޔާމު އަހަރުމެންގެ މި އެފަރޓް ދައްކާލެވޭތޯ ދޯ. މީ ހަމަ ކަރަންޓް ވަޔަރިން، މީ ބޭސިކަލީ ހަމަ ގެއެއްގަ ވަޔަރ ކުރަން މި ދަސްވީ އަނެއްހެން ބުނަންޏާ. އަނެއް ދެން މީތި އެޕްލައި ވާނެ މިސާލަކަށް ލޯންޗު ފަހަރު ހުރިހާ ކަހަލަ ވަޔަރިން ހުރިހާ އެއްޗަކަށް ވެސް އެޕްލައި ވާނެ މީތި ދޯ. އޭތި ބަދަލެއް ނުކުރެވޭނެ ދޯ. މީހުން ރިއެކްޓް ކުރާ ގޮތެއް. މިހާރު އަހަރުންގެ ވިސްނުން މިހިރީ އަނެއް ކޮންމެ ބަޔަކު ކޮންމެ ގޮތަކަށް ރިއެކްޓް ކުރިޔަސް އަހަރުން އަމިއްލަ ޕޮޒިޓިވް އެއްޗެއްގަ ހަމަ ކުރިޔަށްދާން. މިހާރު ދަސްވެއްޖެ ސެޓްފިކެޓް ތިނަކާ ހަމަޔަށް ވަޔަރިން، ހައުސް ވަޔަރިން ކުރާނެ ގޮތް ދޯ. ޓޫ ވޭ ވަޔަރިން، ދެން ދިގު ކޭބަލް އެއްލާނެ ގޮތް ވެސް، ދެން އައިސް ކަރަންޓް ޑްރޮޕް ވާ ވަރު އޭތި ރޭޒް ކުރާނެ ވަރު، ފޯމާ ބޭނުންކޮށްގެން އިތުރަށް ކަރަންޓު އުފައްދާނެ ވަރު ވެސް އެއްޗީގެ ފޯމޭޝަންއާ. މިހާރު ވެސް ކޯސް ކުރިއަށް ދާއިރުގަވެސް ބައެއް ބޭފުޅުން އެބަ އިންޓަވިއުއަށް އެބަ އާދޭ އަޅުގަނޑުމެންނަށް ވަޒީފާގެ ފުރުސަތު ތަނަވަސްކޮށްދޭންވެގެން. ރާއްޖޭގެ ފާހަގަކޮށްލެވޭ ބޮޑެތި ކުންފުނިތަކުން އެބަހުރި އިންޓަވިއު. 6 މަހުގެ މި ކިޔަވާ ނިމުނީ މި ފެށޭ މަހުގެ ތިންވަނަ ހަފްތާގަ ނިމޭނެ މުޅިން. ވަރަށް ވަރަށް ކުރާ ހިތްވޭ. ދެން އަދިވެސް މި ދާއިރާއިން އިތުރަށް ލިބިއްޖިއްޔާ ހަމަ ކުރިއަށް ދާން ވަރަށް ރަނގަޅު ދާއިރާއެއް. ރާއްޖޭގަ ވަރަށް މަދުކޮށް ސެޓްފިކެޓް ލިބިފަ ތިބި މީހުން ވެސް ވަރަށް މަސައްކަތު ދާއިރާއަށް ނުނިކުންނާތީވެ. އެހެންވެ މި ދާއިރާ ވަރަށް ކުރިއަރާނެ މި މަނިސް. ބޭނުން ދޯ އަޅުގަނޑުމެންގެ އިމޭޖް، ރަނގަޅު އިމޭޖެއް ގޮތުގަ ބަލައިގަތުން. އެޑިކްޓުންނަކީ ވެސް ގެއްލިފަ ތިބޭ ބައެއް ނޫނޭ. އަތުގަ ހިފައިގެން މުޖުތަމަޢުގަ އެހެން މީހުންނާ ވެސް އެއްގޮތަށް އުޅެވޭނެ. އަޅުމެން މި ގެނެސްދިން ޚާއްޞަ ޕްރޮގްރާމަކީ ބައިނަލްއަޤްވާމީ ގޮތުން ފާހަގަކުރާ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތްކުރާ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް. އުއްމީދުކުރަން ހަމަ މުހިއްމު ވާހަކަތަކެއް ގެނެސްދެވުނު ކަމަށް. އެގޮތުން ހަމަ މި ވަބާގަ ޖެހިފައިވާ ފަރާތްތައް އެކަމުން ސަލާމަތްވުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ އަދި ސަރުކާރުގެ ކަމާ ގުޅުންހުރި އިދާރާތަކުން ފަރުވާގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ އިތުރަށް އެފަދަ މީހުން އަނބުރާ މުޖްތަމަޢަށް ނެރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މަޢުލޫމާތު ވެސް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. ޕްރޮގްރާމް ބެއްލެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް.